เจริญสุขเจริญธรรม ญาติโยมท่านสาธุชน คนดีทั้งหลายที่ติดตามไลฟ์สดธรรมยาตราเพื่อการศึกษา ตอนนี้ วันนี้วันที่ 24 เนาะ ก็อาตมาได้เดินทางมาถึงตี้สุสานป่าจ๊าบ้านห้วยท่าง ตำบลชัยวัฒนา อำเภอปัว จังหวัดน่าน ถึงเมื่อสักครู่แล้วเนาะ ได้ซักผ้าซักผ่อนเรียบร้อยแล้ว ก็เลยจะปานำชมสถานที่สักหน่อย เจ๊าวันนี้นะ ได้เดินทางออกจากสุสานป่าจ๊า บ้านน้ำอ้อ ตำบลเปือ อำเภอเชียงกลาง จังหวัดน่านนะ ก็เดินทางมาจากเชียงกลาง จากเชียงกลางมาตี้อำเภอปัว 20 กว่ากิโลเนาะ 20 กว่ากิโล ระยะทางตี้เดินมาก็มีผ่านพื้นที่ก๋านทำเกษตรของเกษตรกร บ้านเจดีย์ ตำบลเจดีย์ อำเภอเชียงกลาง ก็ได้ถ่ายบันทึกเนาะ บันทึกภาพตี้กิจกรรมต่างๆ ของจาวบ้าน ไปแอ่วเลือกสวนไร่นาเปิ้น แล้วก็ไปหันอาชีพต่างๆ ก็ได้เก็บมาฝากศรัทธาญาติโยม ต๋อนเจ๊าเดินทางระยะทางได้ประมาณสัก 10 กว่ากิโลเหมือนกั๋นเนาะ แล้วก็ต๋อนบ่ายก็เดินยาวมาจ๋นเถิงตี้นี่ ก็ใจ๊เวลาตั้งแต่บ่ายโมงจ๋นมาเถิงตี้นี่ประมาณ 4 โมงป๋าย ก็ถือว่าวันนี้ได้เดินยาวเหมือนกั๋นเนาะ สุสานป่าจ๊าแห่งนี้ก่ำลังปรับปรุงใหม่ เมื่อก่อนก็คงจะ ถ้าเนื้อดินเนาะ เนื้อดินตังบน สมัยก่อนก็คงจะสโลป สโลปมันต๋ามพื้นที่เนี่ย ตัง อบต. ก็เลยได้มาปรับปรุงใหม่ ปรับปรุงตั๋วศาลา ปรับปรุงสร้างเมรุแล้วก็ศาลา โครงการก่อสร้างขององค์การบริหารส่วนตำบลชัยวัฒนา สร้างศาลาป่าสุสาน บ้านห้วยท่าง ห้วยท่างเนาะ หมู่ตี้ 5 ห้วยท่าง หมู่ตี้ 5 ตำบลชัยวัฒนา อำเภอปัว จังหวัดน่าน ก็วันนี้นอนตี้นี่นะ ห้องน้ำห้องท่าเรียบร้อยดี สะอาดสะอ้าน เพราะว่าทำใหม่ เปิดใจ๊น้ำได้เนาะ ก็เลยได้มีโอกาสซักผ้า ได้มีโอกาสซักผ้า วัดก็อยู่บ่ไก๋ศรัทธา วัดอยู่บ่ไก๋ อยู่ใก้ๆ นี่ อันนี้ก็เป๋นตี้ประชุม เป๋นสำนักงานอย่างของปี้น้องจาวบ้าน เป๋นตี้สาธารณะเนาะ มีลานเปตองตวย ห้องน้ำสะอาดสะอ้าน อันนี้ก็ซักผ้า ล้างห้องน้ำอย่างหื้อเปิ้นเรียบร้อยเนาะ ไปตี้ไหนก็ได้ล้างห้องน้ำ ดีละ ทำบุญ เป๋นศาลาตี้สร้างเสร็จใหม่ๆ คงยังบ่มีใผอันมาพักกำเตื้อ อาตมาน่าจะเป๋นคนแรกตี้ได้มีโอกาสมาพักตี้นี่เนาะ สำหรับพรุ่งนี้ก็จะเดินทางสัญจรต่อ ธุดงค์ต่อไป ต่อไปตังอำเภอปัว อำเภอปัว แล้วก็คงจะขึ้นรถไปตี้อำเภอต้าวังผา เพราะว่าสิ้นสุดก๋านเดินตี้ปัวแล้วเนาะ ไปแหมสัก 2-3 กิโลบิณฑบาตแล้ว จากนั้นก็จะไปตี้วัดหนองบัว หนองบัวต้าวังผา เพื่อจะเตรียมตั๋วเดินทางขึ้นไปบ้านห้วยน้ำขุ่นเนาะ ห้วยน้ำขุ่นตี้จะไปแอ่ว ไปผ่อปี้น้องจาวบ้านบนห้วยน้ำขุ่นกับครูบาอาจ๋ารย์ นี่ก็คือตี้พักสำหรับคืนนี้เนาะ ไลฟ์สดหื้อศรัทธาญาติโยมตี้ติดต๋ามได้ฮู้ได้หัน นี่ก็มีกฎนะ สำหรับก๋างไว้ปฏิบัติธรรมนั่งสมาธิ แล้วก็เต็นท์ ถ้ากลางคืนถ้าอากาศเย็นก็เข้านอนในเต็นท์ มันสามารถปิด หื้อความอบอุ่นได้เนาะ ซักผ้าตากผ้า ผ้าก่อนหน้านี้ก็แห้งเร็วหน่อย ตากผ้า ซักผ้าตากผ้า เดี๋ยวก็จะได้จัดรายการต่อ เอาละเนาะ ขอบคุณกับศรัทธาญาติโยม ทุกคนทุกท่านตี้ติดต๋ามเน่อ ขอบคุณตี้หื้อกำลังใจ๋ในก๋านทำงานของอาตมา หลายคนก็ติดต๋าม ถ้าบ่ไลฟ์สดหื้อผ่อก็ อาจ๋ารย์นอนไหน อย่าได้บอก อันนี้บอกแล้วเนาะ ตี้สุสานป่าจ๊า บ้านห้วยท่าง ทออา งอ ไม้เอก ท่าง แต่จะแม่นละ บ้านห้วยท่าง ตำบลชัยวัฒนา อำเภอต้าวังผา จังหวัดน่านเนาะ อ่ะ เจริญสุข เจริญธรรม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง